หลายคนตกใจในมื้อคืนนี้ บอสนก พงศกรหายไป แต่อาอายกลับได้ผู้ดูแลคนใหม่มาประกบข้างตอนขึ้นเวที ปลอดภัยขึ้นหลายกว่าเก่า ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม เป็นเรื่องราวที่มันเกิดขึ้นในค่ำคืนที่ผ่านมาอยู่ที่บนเวทีของเสียงวิหคของนก พงศกร บ่คิดบ่ฝันว่าจะเกิด เขาเอิ้นว่ากระแสฮือฮาตัวนี้ขึ้นมาจนได้เนาะ อยู่ในวงเสียงวิหคนี่ มีอีหยังมากมาย มีอีหยังหลากหลาย เฮ็ดให้เฮาเป็นตาเซอร์ไพรส์อยู่ตลอดเวลาท่านผู้ชมเนาะ ด้วยความบริหารเนาะของบอสนก พงศกร แล้วก็บอสนุ มีแนวคิดใหม่ๆ เนาะ แบบว่าคือวงอื่นบ่สามารถคิดทำได้ บ่สามารถคิดตามทัน สมองของบอสนก พงศกรนี่มันก้าวไกลอีหลีท่านผู้ชม FC แฟนคลับ ค่ำคืนที่ผ่านมาก็มีการแสดงตามปกติ และมื้อวานนี้เป็นงานฟรี FC แฟนคลับ ไปปูเสื่อปูสาดตั้งแต่ตะเว็นยังบ่ทันตกดิน ก็หม่องปูสาดปูเสื่อก็จนเต็มพุ้นละ ผู้ใดไปช้าก็สิได้นั่งใกล้ประตูพุ้นละท่านผู้ชม FC แฟนคลับเอ้ยเนาะ เรื่องราวก็ดำเนินไปจนเปิดรายการและก็ทำการแสดงเนาะ เสียงตอบรับ FC แฟนคลับก็ยังหลากหลายคือเก่าสำหรับน้องอาอาย สกุณพร ลูกสาวของพ่อนก พงศกรเนาะ แล้วตอนช่วงแรกๆ นี่ก็เห็นอยู่บอสนก บัดช่วงเดิกๆ มาตี้ หรือว่าช่วงลำเรื่องบ่ อีหยังจักอย่าง บอสนกหายไปท่านผู้ชม แล้วมีผู้แสดงหน้าใหม่เข้ามาทดแทน หรือเป็นกลยุทธ์ หรือเป็นนักแสดงตลกคนใหม่ประจำวงเสียงวิหคหรือบ่ท่านผู้ชม สีหน้าค่าตากับเป็นผู้หญิงเฒ่าคนหนึ่ง ผมกับขาวปนดำแล้วท่านผู้ชม หน้าก็อยากเหี่ยวๆ ย่นๆ หน่อยหนึ่งนะ มาประกบน้องอาอายแทนยายสาท่านผู้ชม ยายสาถอยเข้าไปเป็นตัวตลกยืนห่าง แล้วมีผู้หญิงเฒ่าคนนี้เข้ามาทดแทน โอ้โห หลายคนเห็นแล้วก็คิดว่าผู้ใดเนาะ ว่าซั่น หลายคนก็เบิ่งเนาะ ผู้อยู่ทางด้านหน้าเวทีก็ฮีบย่างเข้ามาใกล้ มาเบิ่งใกล้ๆ เพื่อจะมาถ่ายรูปถ่ายฮอย นักแสดงตลกคนใหม่ประจำวงเสียงวิหคว่าซั่น อ้าว เนี่ย ทุกคน ดำลายนี่นะ ผู้ใดวะ ทุกคน ข้อยละเบิ่งแล้วเบิ่งอีก ถ้าบ่ตั้งใจเบิ่งนี่พวกเจ้าบ่ฮู้เด้ บ่ฮู้ใด เฮ้ย สรุปแล้วเป็นผู้ใด เดี๋ยวให้ทุกคนไปชมคลิปนี้ซะก่อน ไปชมคลิปนี้นำกันซะก่อน ขออนุญาตจากเจ้าของคลิปเด้อ ไปชมคลิปนี้แล้วพวกเจ้ามาประเมินเบิ่ง มาแชทมาเบิ่งว่ามันผู้ใด ผู้ใดเดาได้ เอาไปฟัง ไปเบิ่ง ขึ้นมาพร้อมกับความ ตื่นขึ้นมาพร้อมกับความอารมณ์ดี พ่อจ๋าลูกจ๋า เฮ็ดหยังก็คือ เฮ็ดหยังก็เป็นตาฮักตาแพงเนาะจ้าเนาะ ขอบคุณช่องแพรวธิดาแฟนเพจหลายๆ เด้อจ้าเด้อ ที่ไลฟ์สดให้เบิ่ง ถ้าใผอยากเบิ่งคลิปจนจบ เบิ่งได้ที่ช่องแพรวธิดาแฟนเพจเด้อจ้า ตาฮักอีหลี เห็นบ่ทุกคน พวกเจ้าเห็นคลิปนี้แล้วหรือยัง และพวกเจ้าเดาเบิ่งว่าสรุปแล้วเป็นไผเนาะ สำหรับข้อยคิดว่าน่าจะเป็นนก พงศกร พ่อของน้องอาอาย นี่อาจจะเป็น เขาเอิ้นว่า ตัวละครใหม่ของบอสนก พงศกรหรือบ่ สมัยก่อนตัวละครที่โด่งดังที่สุด นั่นก็คือแต่งตัวเป็นผู้หญิงคนหนึ่งชื่อว่าจั่งใด อรชร นางเอกอรชร จุดกระแสมาเกือบสองฤดูกาล ดังระเบิดระเบ้อ จนมีเจ้าภาพจ้างหมอลำเสียงวิหค เพื่อจะไปเบิ่งตัวละครอรชรโดยเฉพาะ บ่อยากเบิ่งช่วงหมอลำ บ่อยากเบิ่งช่วงคอนเสิร์ต อยากเบิ่งช่วงลำอรชร ลำเรื่องอรชร มันขนาดนั้นพุ้นเด้ คนติดอกติดใจอรชร แต่อรชรคือไผ อรชรก็คือบอสนก พงศกร แต่งตัวเป็นผู้หญิง และมาค่ำคืนนี้เปลี่ยนตัวละครอีกแล้ว ชื่อว่าจั่งใด อันนี้ข้อยก็บ่ฮู้เนาะ เพราะว่าหากะเห็นมื้อแรกที่บอสนก พงศกร แต่งการนุ่งเครื่องสีลายขาวดำแบบนี้ และก็ใส่ผมหยิกๆ ขาวๆ แบบนี้ ท่านผู้ชม แล้วก็หิ้วกระเป๋า เอากระเป๋าเกาะใส่แขนแบบนี้ คือครั้งแรกที่ข้อยเห็นตัวละครนี้จากตัวของบอสนก และข้อยก็เชื่อว่านะ อีกบ่ดนตัวละครนี้ก็จะโด่งจะดัง คือกันกับอรชร 100 เปอร์เซ็นต์นั่นเอง ท่านผู้ชมเนาะ หลังจากคลิปนี้ถูกเผยแพร่ออกไปนะ ป๊าดโธ่ FC แฟนคลับก็พากันหลั่งไหลกันเข้ามาคอมเมนต์ ท่านผู้ชม เข้ามาคอมเมนต์ ได้ยินว่าบอสนก พงศกร เพิ่นแต่งหน้าเองบ่ เฮ้ย มันเหลือเชื่อ นี่แหละคือความสุดยอด เบิ่งเขาว่า ของนก พงศกร จะแต่งหล่อก็ได้ แต่งสวยก็ดี แต่งตลกก็ได้ แต่งเป็นพระก็ดี แต่งเป็นผู้หญิงก็ยังดูดี และน่าฮักอีกด้วย ว่าซั่นเด้ โอ้โห ท่านผู้ชม นก พงศกร หมอลำเสียงวิหค ผู้ทำได้ทุกอย่างเพื่อความสุขและรอยยิ้ม เสียงหัวเราะของแฟนคลับ FC และพยายามคืนกำไรให้กับแฟนคลับ FC หน้าเวทีเสมอ ว่าซั่นเด้ สุดยอดมากๆ เลยค่ะ ดูไปก็ขำไป ตื่นขึ้นมาเช้านี้ พร้อมกับความอารมณ์ดี ขำจนน้ำตาแตก ป๊าด ทุกคน บอสนก พงศกร อีหลีลุงแม่ ปกติแล้วน่ะ บอสนกบ่ต้องลงทุนขนาดนี้ก็ได้ แต่ทุกสิ่งทุกอย่างลาวก็ทำ ลาวอยากให้วงมันมีสีมีสันขึ้นตื่ม เอาละ อันตลกประจำวงนี่ก็เก่งอยู่แล้ว ยายสาก็เก่งอยู่แล้ว แต่ว่ามีบอสนกมาผสมโรงเข้ากัน มันกลายเป็นระเบิดความมันคูณ 2 คูณ 3 ให้ FC แฟนคลับ แล้วบัดนี้กระแสก็จะโด่งดังไปหน้า จะมีคนมาติดตามเสียงวิหคเพิ่มขึ้นอีกตื่ม สุดยอด บอสนก พงศกร พ่อของบอสน้อย อาอายประจำวงเสียงวิหค ฝากทุกคนกดไลค์กดแชร์เพื่อเป็นกำลังใจ เพื่อกระจายกระแสตัวใหม่ของบอสนก พงศกร ให้ไปถึงกลุ่มคนที่ยังบ่ทันฮับบ่ทันฮู้ พ้อกันใหม่ในคลิปหน้า สบายดี